హలో గైస్, వెల్కమ్ బ్యాక్ టు రైల్వే ఈ ప్లాట్ఫామ్. దిస్ ఈజ్ లక్ష్మణ్. ఈరోజు మనం సింపుల్ ఇంట్రెస్ట్ టాపిక్ నుంచి ఎగ్జామ్ ఓరియంటేషన్లో ఎలాంటి టైప్స్ ఆఫ్ క్వశ్చన్స్ వస్తారో అది చూద్దాము. ఓకేనా? సో సింపుల్ ఇంట్రెస్ట్ అనగానే చాలామందికి ఈ టాపిక్ని స్కిప్ చేసేద్దామని చెప్పి అనుకుంటారు, బట్ ఇది చాలా ఈజీ టాపిక్. ఇక్కడ నేను ఈచ్ అండ్ ఎవ్రీ టైప్ ఆఫ్ క్వశ్చన్ని సాల్వ్ చేపిస్తాను వితౌట్ యూజింగ్ ఫార్ములా. ఓకేనా? ఒకే ఒక ఫార్ములా ఉంటుంది సింపుల్ ఇంట్రెస్ట్కి, మీకు తెలిసిందే. అది కూడా మనం యూజ్ చేయము, దాని రిలేషన్ని యూజ్ చేసేసి మనం సాల్వ్ చేస్తాం అనమాట. ఓకే, ఎలా చేస్తామో వీడియో లెక్చర్ చూస్తే అర్థమవుతుంది గైస్. ఓకే, సో ఎవరైనా కొత్తగా మన వీడియోని చూస్తున్నట్లయితే ప్లీజ్ వీడియోని ఎండింగ్ వరకు చూడండి, సో దట్ మీకు ఒకవేళ మన వీడియో నచ్చితే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి అండ్ మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి గైస్. ఓకే, సో ఇప్పుడు మనం క్లాస్ స్టార్ట్ చేద్దాము. అండ్ హోల్ అర్థమెటిక్స్ మనం అయిపోవడానికి వచ్చిందనమాట. సో ఎవరైనా వీడియో లెక్చర్స్ చూడనట్లయితే బిఫోర్ వీడియో లెక్చర్స్ లింక్ డిస్క్రిప్షన్లో ఉంటుంది, ఒకసారి మీరు వెళ్ళి ఆ వీడియోస్ చూడండి. ఓకే రైట్, ఇప్పుడు స్టార్ట్ చేద్దాం మన క్లాసు. సో సింపుల్ ఇంట్రెస్ట్ అంటే అందరికీ గుర్తుకొచ్చే ఫార్ములా ఇదే, SI = PTR/100 అని చెప్పి ఈ ఫార్ములా అందరికీ గుర్తుంటుంది. ఓకేనా? సో దీని నుంచి సింపుల్ ఇంట్రెస్ట్ వచ్చేసరికి డైరెక్ట్లీ ప్రపోర్షనల్ టు P అని. ఓకే, అండ్ సింపుల్ ఇంట్రెస్ట్ వచ్చేసరికి డైరెక్ట్లీ ప్రపోర్షనల్ టు T అండ్ సింపుల్ ఇంట్రెస్ట్ డైరెక్ట్లీ ప్రపోర్షనల్ టు R రాసుకోవచ్చు కదా మనం. ఓకే, సో అండ్ దీని నుంచే మనం ఇంకేం రాయొచ్చు, ప్రిన్సిపల్. ఇక్కడ ఫస్ట్ టర్మ్స్ చెప్తాను. ఇది వచ్చేసరికి ప్రిన్సిపల్, ఇది వచ్చేసరికి టైము, ఇది వచ్చేసరికి రేట్ ఆఫ్ ఇంట్రెస్ట్ అనమాట. ఓకే, ప్రిన్సిపల్ని మనం సమ్ ఆఫ్ ద మనీ అని చెప్పి కూడా అంటాము. ఓకే, అది గుర్తుపెట్టుకోండి. ఓకేనా? సో ప్రిన్సిపల్ ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు టైం అని చెప్పి రాసేయచ్చు కదా దీని నుంచి. ఓకే, సో లైక్ దట్ ఇలానే టైమ్ ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు రేట్ అని చెప్పి రాసేయచ్చు. అండ్ ప్రిన్సిపల్ ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు రేట్ అని చెప్పి రాసేయచ్చు. ఓకే, ఈ 3 కండిషన్స్ రాసేయచ్చు. ఇంకా ఏం కండిషన్స్ రాయొచ్చు ఇక్కడ నుంచి, ప్రిన్సిపల్ ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు T into R. ఓకే, అండ్ లైక్ వైజ్ R ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు PT. ఓకే, అండ్ ఇంకేం మిగిలింది, ఇప్పుడు టైం మిగిలింది కదా. సో టైమ్ ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు రిమైనింగ్ వాల్యూస్ ఏంటిది ఇక్కడ PR అని చెప్పి ఇలా మనం కండిషన్స్ రాసుకోవచ్చు. అండ్ మనకు అమౌంట్ అంటే ఏంటంటే, అమౌంట్ అంటే సింపుల్ ఇంట్రెస్ట్ ప్లస్ ప్రిన్సిపల్ని కలిపి మనం అమౌంట్ అని చెప్పి అంటాము. ఇది మీరు గుర్తుపెట్టుకోవాలి. ఓకేనా గైస్? అండ్ ప్రిన్సిపల్ని సమ్టైమ్స్ ఏమని చెప్పి అంటారని చెప్పిన సమ్ ఆఫ్ ద మనీ అని చెప్పి అంటారని చెప్పి అన్నాను, అది కూడా గుర్తుపెట్టుకోండి. సో ఇవే మనకు సినాప్సిస్ ఈ టాపిక్ నుంచి. ఓకే, సో ఇప్పుడు క్వశ్చన్ సాల్వ్ చేద్దాము. మనం ఈ ఫార్ములా యూజ్ చేసినా చేయకపోయినా మనకు ఆన్సర్ వచ్చేస్తుంది. యూజ్ చేసి ఒకసారి చూపిస్తాను, దెన్ ఆఫ్టర్ ఫార్ములా యూజ్ చేయకుండా మనం ఎంత ఈజీగా క్యాలిక్యులేట్ చేస్తామో ఇక్కడ నేను చూపిస్తాను. చూడండి, ఫస్ట్ క్వశ్చన్ చూడండి. క్యాలిక్యులేట్ సింపుల్ ఇంట్రెస్ట్ ఆన్ 3000 రూపీస్ ఎట్ ద రేట్ ఆఫ్ 4% per annum ఫర్ 6 years అని చెప్పి అంటున్నారు. ఇక్కడ తెలుగు మీడియంలో చూసుకోండి క్వశ్చను. ఓకే, మ్యాథ్స్ వచ్చేసరికి మీడియంతో సంబంధం లేదు, ఎక్స్ప్లెనేషన్ వచ్చేసరికి సేమ్ ఉంటుంది. ఓకే, సో ఇక్కడ మనం దీన్ని ఏ విధంగా చేస్తామంటే, ఫస్ట్ యూజింగ్ ఫార్ములా నేను చూపిస్తాను. SI = PTR/100 కదా, P వచ్చేసరికి మనకు 3000 అని చెప్పి ఇచ్చారు. ఓకే, సో 3000. R వచ్చేసరికి ఎంత, రేట్ ఆఫ్ ఇక్కడ 4% అని చెప్పి ఇచ్చారు. ఇంటూ పర్ యానం అంటే T వచ్చేసరికి మనకి ఎంత ఇచ్చారు, 6 అని చెప్పి ఇచ్చారు. ఓకే, డివైడెడ్ బై 100 కదా. ఓకే, PTR/100 కాబట్టి. సో దీన్ని మనం సాల్వ్ చేసేసినట్లయితే మనకు ఆన్సర్ వచ్చేస్తుంది. ఈ 2 జీరోలకి ఈ 2 జీరోలు పోతుంది. ఓకే, సో మనకు ఇక్కడ ఎంత వస్తుంది, 24 వస్తుంది. 24 3s వచ్చేసరికి మనకు 72 కాబట్టి ఇంకో జీరో ఇక్కడ ఉంది కాబట్టి యాడ్ చేసేయండి. సో 720 రూపీస్ సింపుల్ ఇంట్రెస్ట్ వస్తుంది అనమాట. ఓకే, ఇంత అమౌంట్ పైన ఈ రేటుతో 6 yearsకి. ఓకే, ఇప్పుడు మనం వితౌట్ యూజింగ్ ఫార్ములా మనం చేస్తాము. వితౌట్ యూజింగ్ ఫార్ములా చేసే ముందు ఒక చిన్న పాయింట్ మీరు గుర్తుపెట్టుకోవాలి. ఇక్కడ ప్రిన్సిపల్ని మనం ఆల్వేస్ ఈ సింపుల్ ఇంట్రెస్ట్ అనే చాప్టర్లో ప్రిన్సిపల్ని మనం ఆల్వేస్ 100% అని చెప్పి అనుకుంటాము. ఓకే, లైక్ మనం ప్రాఫిట్ అండ్ లాసెస్లో మనం అక్కడ కాస్ట్ ప్రైస్ని 100% అని చెప్పి అనుకుంటాం కదా.
లైక్ అక్కడ గుర్తుపెట్టుకున్నట్టే ఇక్కడ కూడా ప్రిన్సిపల్ని 100% అని చెప్పి గుర్తుపెట్టుకోవాలి. ఓకే, సో మనం ఈజీగా సాల్వ్ చేసేయచ్చు. ఎలా అంటే చూడండి, ఇప్పుడు ఇక్కడ ప్రిన్సిపల్ వాల్యూ ఎంత ఇచ్చారు, 3000 రూపీస్ ఇచ్చారు. సో 100% వాల్యూ అదే అని చెప్పి అర్థం. ఓకే, 100% వాల్యూ ఈజ్ 3000 రూపీస్. ఓకే, సో ఇప్పుడు మనం ఏం ఫైండ్ అవుట్ చేయాలి, ఇక్కడ వచ్చేసరికి సింపుల్ ఇంట్రెస్టే కదా మనం ఫైండ్ అవుట్ చేయాల్సింది. ఓకే, సో సింపుల్ ఇంట్రెస్ట్ ఎంత, రేట్ ఎంత ఉంది, రేట్ వచ్చేసరికి 4% ఉంది. అండ్ ఫర్ 6 years అన్నారు కాబట్టి ఇక్కడ 6 year, ఈ రెండింటిని మల్టిప్లికేషన్ చేసేయాలి. ఓకే, సో దట్ ఎంత మనకు 24% వస్తుంది. ఓకే, సో 24% వాల్యూ మనం క్యాలిక్యులేట్ చేస్తే చాలు, ఆన్సర్ వచ్చేస్తుంది. ఎంత సింపుల్గా మనకు ఆన్సర్ వచ్చేస్తుంది. సో ఇక్కడ మీరు అబ్జర్వ్ చేసినట్లయితే 100 నుంచి 3000 వచ్చింది కాబట్టి ఇక్కడ ఎంతతో మల్టిపుల్ అయి ఉంటుంది, 3 ఇంకో 0 ఎక్స్ట్రా ఉంది కాబట్టి 30తో మల్టిప్లికేషన్ ఉంది. ఇక్కడ కూడా 30తో మల్టిప్లికేషన్ చేసేయండి, మీకు ఆన్సర్ వచ్చేస్తుంది. 24 3s ఎంత, 72, ఇంకో 0 ఇక్కడ ఉంది కాబట్టి 0 పెట్టేయండి. ఓకే, ఈ విధంగా మనం ఈజీగా ఓన్లీ 1 స్టెప్లో మనం సాల్వ్ చేసేయచ్చు. లైక్ ఓన్లీ వన్స్ ఫస్ట్ అంటారు కదా, లైక్ దట్. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం మనం. క్యాలిక్యులేట్ ఇంట్రెస్ట్ ఆన్, సేమ్ క్వశ్చన్ గైస్, తెలుగు మీడియంలో ఇక్కడ రాయలేదు బికాజ్ సేమ్ క్వశ్చన్ కాబట్టి రాయలేదు. ఓకే, సో ప్రిన్సిపల్ ఎంత ఇచ్చారు ఇక్కడ, 3200 అని చెప్పి ఇచ్చారు. ఓకే, సో 100% వాల్యూ అని చెప్పి నేను అనుకుంటున్నాను దీన్ని. ఓకే, 100% వాల్యూ ఇంత 3200. ఇంట్రెస్ట్ ఆన్ 6% ఫర్ 7 years అని చెప్పి అన్నారు అనమాట. ఓకే, 7 years అంటే ఇక్కడ ఎంత అయిపోతుంది, 6 into 7 42% అయిపోతుంది కదా ఇది. సో 42% వాల్యూ మనం క్యాలిక్యులేట్ చేస్తే సరిపోతుంది. ఓకే, సో ఇక్కడ చూడండి, ఇక్కడ ఎంతతో మల్టిపుల్లో ఉంది, ఇక్కడ 32తో మల్టిపుల్లో ఉంది. ఓకే, ఇక్కడ కూడా 32తో మల్టిప్లికేషన్ చేసేయండి, ఆన్సర్ వచ్చేస్తుంది. ఓకే, సో ఇక్కడ మల్టిపుల్ చేసేస్తే మీకు ఆన్సర్ ఎంత వస్తుంది, 1344 రూపీస్ అని చెప్పి వచ్చేస్తుంది. ఓకే, సో గైస్ ఇక్కడ మీరు మల్టిప్లికేషన్ 42 into 32 ఎలా చేయాలని చెప్పి మీకు కొంచెం డిఫికల్టీ అనిపిస్తామంటే ఫస్ట్ 42కి 32కి డిఫరెన్స్ తీసుకోండి, 10 వస్తుంది కదా. ఓకే, ఆ 10/2 చేయండి. ఓకే, సో నేను ఆల్రెడీ ఇది స్పీడ్ మ్యాథ్స్ ట్రిక్స్లో మీకు చెప్పిన, బట్ ఇక్కడ మళ్ళీ చెప్తున్నాను చూడండి. ఒకవేళ అక్కడ చూడనట్లయితే ఇక్కడ వచ్చేసరికి మనకి ఎంత, ఎలా రాసుకోవచ్చు దీన్ని, 42ని 5 డిఫరెన్స్తోనే మనం రాసుకోవాలి. లైక్ ఏ విధంగా మనం రాసుకోవాలంటే a+b ఇంటూ a-b వచ్చేటట్టు మనం రాసుకోవాలి. సో దట్ మనం ఈజీగా సాల్వ్ చేసేయచ్చు. ఓకే, ఇక్కడ చూడండి, ఇప్పుడు దీన్ని 37 + 5 గాను రాసేయచ్చు కదా 42ని. ఓకే, ఈ 32ని ఏ విధంగా రాసేయచ్చు మనం, ఇంటూ 37 - 5 గాను రాసేయచ్చు కదా. ఓకే, సో 37 హోల్ స్క్వేర్ -5 హోల్ స్క్వేర్ రాసేయచ్చు కదా. ఓకే, సో ఇక్కడ 37 హోల్ స్క్వేర్ ఆల్రెడీ తెలిసే ఉంటుంది. ఒకవేళ తెలియకపోతే ఇలా చేసేయాలి, 37 హోల్ స్క్వేర్ని దీన్ని స్క్వేరింగ్ చేసేయండి, 09 వస్తుంది. ఇక్కడ దీన్ని ఇటు స్క్వేరింగ్ చేసేయండి, 49 వస్తుంది. సో ఇక్కడ వచ్చేసరికి ఇప్పుడు అన్నిటినీ మీరు మల్టిప్లికేషన్ చేసేయాలి. దట్ ఈస్ 3 into 7 21 into 2. సో మనకు ఎంత వస్తుంది, ఇక్కడ 21 into 2 వచ్చేసరికి 42 వచ్చేస్తుంది. సో అన్నిటినీ ఎడిషన్ చేసేయండి, ఇక్కడ 9 వస్తుంది, ఇక్కడ 6 వస్తుంది, 13. ఓకే, ఇక్కడ వచ్చేసరికి మనకు 1369 వచ్చింది, -25 చేసేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది ఎంత, 1344 అని చెప్పి వచ్చేస్తుంది. సో ఈ విధంగా అయినా మీరు చేయొచ్చు స్పీడ్ మ్యాథ్స్ ట్రిక్స్ యూజ్ చేసి. ఓకే, ఒకవేళ మీకు ఏది ఇక్కడ స్క్వేరింగ్ చేయడం మీకు ఇబ్బంది అయింది అనుకోండి, సో డైరెక్ట్ మల్టిప్లికేషన్ చేసేయండి. ఒకవేళ స్క్వేరింగ్ వాల్యూ మీకు తెలిసి అనుకో, చాలా ఈజీగా మీరు క్యాలిక్యులేట్ చేసేయచ్చు. 1369 నుంచి 25 నోట్ లెక్కలతో చేసేయచ్చు అనమాట. ఓకే, ఏది మీకు ఈజీ అనిపిస్తే అది చేసేయండి గైస్. డైరెక్ట్ మల్టిప్లికేషన్ ఈజీ అనిపిస్తే డైరెక్ట్ మల్టిప్లికేషను, అదర్వైజ్ 37 స్క్వేర్ వాల్యూ నాకు తెలుసు అనిపిస్తే మీరు అలా అయినా చేసుకోవచ్చు. మనం స్పీడ్ మ్యాథ్స్ ట్రిక్స్లో చాలా ట్రిక్స్ చేసాం గైస్, అక్కడ ఒకసారి మీరు చూసుకోండి. స్పీడ్ మ్యాథ్ ట్రిక్స్ ఫస్ట్ స్టార్టింగ్లో ఉంటుంది, నెంబర్ సిస్టంలో చెప్పించిన. ఓకే, సో నెక్స్ట్ క్వశ్చన్ వచ్చేసరికి, ఇఫ్ 12,000 becomes 15,000 in 3 years at a simple rate of interest, దెన్ ఫైండ్ ద రేట్ ఆఫ్ ఇంట్రెస్ట్ పర్ యానమ్ అని చెప్పి అంటున్నాం. సో ఇక్కడ 12,000 ఉండే రూపీస్ కాస్త 15,000 అయిందంటే ఇక్కడ సింపుల్ ఇంట్రెస్ట్ ఎంత అని చెప్పి అర్థం కదా. సింపుల్ ఇంట్రెస్ట్ వచ్చేసరికి 3,000 అని చెప్పి అర్థం కదా. ఓకే,
సో ఇన్ 3 years అని చెప్పి అన్నారు. ఎట్ ద రేట్ ఆఫ్ ఇంట్రెస్ట్ దెన్ ఫైండ్ ద రేట్ ఆఫ్ ఇంట్రెస్ట్. మనకు ఆర్ ఫైండ్ అవుట్ చేయాలి. ఇక్కడ R% ఎంత వాల్యూనో ఫైండ్ అవుట్ చేయాలి. ఇక్కడ 3 years అని చెప్పి ఇచ్చేసారు. సో దీన్ని మనం ఫార్ములాలో వేసి అయినా చేసేయచ్చు. సింపుల్ ఇంట్రెస్ట్ ఈక్వల్ టు PTR/100 అనే ఫార్ములా ఉంది కదా, దాంట్లో వేసేసి అయినా చేసేయచ్చు. బట్ దీంట్లో వేస్తే మనకు క్యాలిక్యులేషన్ వచ్చేసరికి దూలు తీరిపోద్ది. దట్స్ వై మీరు ఇలా సాల్వ్ చేయకండి గైస్. ఒకవేళ చేయాలనిపిస్తే నేను ఇక్కడ చేస్తాను, బట్ మనం ఫాలో అయ్యే మెథడ్ ఉంది కదా పైన మెథడ్, అలా చేసేస్తే చాలా ఈజీగా వచ్చేస్తుంది. ఫస్ట్ ఇలా చేసి చూపిస్తాను, దెన్ ఆఫ్టర్ మన పైన ఫాలో అయ్యే మెథడ్ని చేసి చూపిస్తాను. ఓకేనా? సో ఇక్కడ వచ్చేసరికి పి మనకు ఎంత ఇచ్చారు, పి వచ్చేసరికి మనకు ఇది అసలు కదా. ఓకే, తెలుగులో పి అంటే అసలు. ఓకే, సో 12,000 రూపీస్. ఓకే, ఇంటూ టైం ఎంత ఇచ్చారు గైస్, టైం వచ్చేసరికి 3 years కదా. ఆర్ మనకు తెలియదు, సో ఆర్గానే రాసుకుంటున్నాను బై 100. సో ఇక్కడ సింపుల్ ఇంట్రెస్ట్ ఎంత వచ్చింది, 3,000 రూపీస్ కదా. సో 3,000 రూపీస్. ఇలా మీరు దీన్ని సాల్వ్ చేసినట్టయితే మనకు ఆన్సర్ వచ్చేస్తుంది ఇక్కడ. అండ్ దీంతో ఇది దెన్ ఆఫ్టర్ మనకు 3 1s 3 వచ్చేసరికి 100 times. దెన్ ఆఫ్టర్ మనం సాల్వ్ చేసినట్టయితే ఆర్ వాల్యూ వచ్చేసరికి 100/12 వచ్చేసరికి మనకి ఎంత వస్తుందంటే గైస్ 8/1/3% అని చెప్పి వచ్చేస్తుంది. ఓకే, దీన్ని సాల్వ్ చేసి చూడండి, 8/1/3% వస్తుంది. అదే కనుక మనం పైన ఫాలో అయిన మెథడ్ ఏ విధంగా చేయాలంటే చూడండి, ఇప్పుడు పి వచ్చేసరికి 100% అనుకోవాలని చెప్పినా కదా. ఓకే, సో ఇక్కడ పి ఎంత, ఇదే కదా. సో 12,000 రూపీస్ ఈజ్ 100%. దెన్ మనం ఎంత ఇక్కడ ఇంట్రెస్ట్ ఎంత పర్సంటేజో మనం క్యాలిక్యులేట్ చేస్తే సరిపోతుంది. ఓకే, 3,000 రూపీస్ ఎంత పర్సంటేజో మనం క్యాలిక్యులేట్ చేస్తే సరిపోతుంది. సో ఇక్కడ మీరు అబ్జర్వ్ చేసినట్లయితే ఇక్కడ /4 చేస్తే ఇక్కడ 3,000 వస్తుంది కదా. ఓకే, సో ఇక్కడ కూడా /4 చేసేయండి. ఓకే, సో ఇక్కడ మీకు వాల్యూ వస్తుంది, ఇక్కడ 25% అని చెప్పి వచ్చేస్తుంది. ఓకే, ఈ 25% అంటే మనం పైన లెక్క చేసినాం కదా, ఇది దేనికి ఈక్వల్ అయిపోతుంది, TR%కి ఈక్వల్ అవుతుంది కదా. ఓకే, పైన లెక్కలో మనం T/R చేస్తేనే కదా మనకు వచ్చింది. పైన లెక్కలో మనం ఎలా చేసినాం చూడండి, ఇక్కడ ఫస్ట్ లెక్క మీకు చూపిస్తాను చూడండి. ఇక్కడ ఈ 24% అంటే ఇది T/R చేసినాం కదా గైస్. ఓకే, సో ఈ విధంగానే ఇక్కడ కూడా 25% అంటే మనకు TR ఈక్వల్ టు మనకు 25% అయిపోయింది. ఓకే, సో ఇక్కడ టీ ఆల్రెడీ ఇచ్చారు, ఎంత 3 years అని చెప్పి ఇచ్చారు. సో ఆర్ వాల్యూ మనం ఫైండ్ అవుట్ చేయాలి. ఓకేనా? సో 3R అని చెప్పి రాసేసి 25% అని చెప్పి రాసేసిన. ఓకే, ఆర్ ఈక్వల్ టు 25/3 అని చెప్పి రాసేయండి. ఓకే, సో మనకు వచ్చేస్తుంది ఎంత, 8 times పోతుంది. ఓకే, 8 1/3% అని చెప్పి వచ్చేస్తుంది. ఓకేనా గైస్? ఈ విధంగా మనం ఈజీగా చేసేయచ్చు. ఇక్కడ వచ్చేసరికి కొంచెం క్యాలిక్యులేషన్స్ ఎక్కువ వస్తాయి, ఇక్కడ వచ్చేసరికి క్యాలిక్యులేషన్ చాలా తక్కువ వస్తుంది. కొంచెం ఈ కాన్సెప్ట్ మీకు అర్థమైతే చాలు. ఇది వచ్చేసరికి మనకు TR% దాంతో ఈక్వల్ అని చెప్పి. ఓకే, ఇది ఒక్కటే మీరు అర్థం చేసుకోవాలి. ఓకే, ఈ మెథడ్లోనే చేయడానికి ట్రై చేయండి గైస్, బికాజ్ మనకు క్యాలిక్యులేషన్ వచ్చేసరికి చాలా తగ్గుతుంది అండ్ మనం చాలా తక్కువ టైంలో క్యాలిక్యులేట్ చేయడానికి ఆన్సర్ రావడానికి వీలుంటుంది అనమాట. ఓకే, సో నెక్స్ట్, if 15,000 rupees becomes 18,300 rupees in 4 years at simple rate of interest, then find a rate of interest per annum అని చెప్పి అడుగుతున్నారు. సో గైస్, మీకు 3rd నెంబర్ క్వశ్చన్ బాగా అర్థమైపోయినట్లయితే ఈ క్వశ్చన్ని మీరు ఓన్గా సాల్వ్ చేయండి. ఓకే, ఆన్సర్ కంపేర్ చేయండి. నేనైతే మనం మెథడ్ అని చెప్పి అనుకున్నాం కదా, ఇది సెకండ్ మెథడ్ యూత్ పక్క చేసినాను చూడు, ఆ మెథడ్ యూజ్ చేసి నేను సాల్వ్ చేస్తున్నాను. మీరు కూడా ఆ మెథడ్ యూజ్ చేయడానికి ట్రై చేయండి, బికాస్ అది చాలా తక్కువ టైం కన్జంప్షన్ అవుతుంది మనకు ఎగ్జామ్లో. ఓకే, సో 15,000 ఈజ్ 100% అని చెప్పి నేను అనుకుంటున్నాను. ఓకే, సో ఇక్కడ సింపుల్ ఇంట్రెస్ట్ ఎంత పర్సంటేజో ఫైండ్ అవుట్ చేయాలి, అంతే కదా మనం. సో సింపుల్ ఇంట్రెస్ట్ ఎంత వస్తుంది మనకు, ఇక్కడ వచ్చేసరికి 18,300 నుంచి 15,000 తీసేస్తే 3,300 గైస్. ఓకే, ఇది ఎంత పర్సంటేజో మనం ఫైండ్ అవుట్ చేస్తే ఆన్సర్ వచ్చేస్తుంది. ఇక్కడ మీరు అబ్జర్వ్ చేసినట్లయితే ఇటు నుంచి ఇక్కడ 150తో మల్టిప్లికేషన్ చేశారనుకోండి, 150తో మల్టిప్లికేషన్ చేస్తే మనకు ఇది 15,000 వచ్చేస్తుంది అనమాట. 100 ఉంది కాస్త. ఓకే, సో ఇప్పుడు మీరు ఏం చేయాలంటే
ఇప్పుడు మనకి ఇక్కడ ఎంత పర్సంటేజ్ రావాలంటే దీన్ని 150తో డివిజన్ చేసేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది గైస్. ఓకే, సో 150తో డివైడ్ చేసేద్దాం. ఓకే, సో 150, సో ఈ 0 0 క్యాన్సిల్. సో మనకి ఏ టేబుల్లో పోతుంది గైస్? 3 టేబుల్లో పోతుంది. సో దిస్ ఈజ్ 5 దిస్ ఈజ్ వచ్చేసరికి ఎంత? 11 11 0. సో మనకి ఎంత వస్తుంది? ఇది 22 టైమ్స్ పోతుంది గైస్, 22 అని చెప్పి వచ్చేస్తుంది. సో 22% అని చెప్పి వచ్చేసింది. ఓకే, సో ఇది వచ్చేసరికి 22% వచ్చేసరికి మనకి దేంతో ఈక్వల్ గైస్? టీఆర్ఏ కదా. ఓకే, టీ వచ్చేసరికి 4 years అని ఇచ్చారు కదా, సో ఆర్. సో 22%. ఓకే, సో మనకు దీని నుంచి ఆర్ ఎంత వస్తుంది గైస్? ఆర్ వచ్చేసరికి 11/2 కాబట్టి 11/2 కాబట్టి ఆర్ వచ్చేసరికి ఎంత? 5.5% అని చెప్పి వచ్చేస్తుంది. ఓకేనా, ఈ విధంగా మనం సింపుల్గా సాల్వ్ చేసేవచ్చు. నెక్స్ట్ క్వశ్చన్ చూద్దాం గైస్. ఇఫ్ సింపుల్ ఇంట్రెస్ట్ రిసీవ్డ్ ఆన్ 18,000 rupees at the end of 5 years is 6,800 rupees, ఫైండ్ ద రేట్ పర్సంటేజ్ పర్ యానం అని చెప్పి. సో వడ్డీ రేటు ఫైండ్ అవుట్ చేయమంటున్నారు. సో సేమ్ గైస్, ఓకేనా. సో ఇక్కడ వచ్చేసరికి 100% వాల్యూ ఎంత అయిపోతుంది మనకు? 18,000 అయిపోతుంది. సో 18,000 ఈజ్ 100% అని చెప్పి అనుకుంటున్నాను. సో ఇక్కడ డైరెక్ట్ వచ్చేసరికి మనకు సింపుల్ ఇంట్రెస్ట్ ఇచ్చేసారు గైస్, ఓకేనా. సో డైరెక్ట్ ఇచ్చేసారు. ఇక్కడ ముందు ప్రాబ్లంలో అయితే మనం సబ్ట్రాక్ట్ చేయాల్సి ఉండేది, బట్ ఇక్కడ వచ్చేసరికి డైరెక్ట్ ఇచ్చేసారు. సో 6,080 ఎంత పర్సెంటేజో ఫైండ్ అవుట్ చేయండి, ఓకేనా. సో ఇప్పుడు మీరు అబ్జర్వ్ చేసినట్లయితే ఇక్కడ ఎంతతో మల్టిపుల్లో ఉంది గైస్? ఇక్కడ వచ్చేసరికి 18 అండ్ 0 ఉంది కాబట్టి 0 పెట్టేయండి. సో 180తో ఉంది. సో ఇప్పుడు మీరు ఏం చేయాలి? 6080/180 చేసేయాలి. ఓకే, సో దట్ మీకు ఆన్సర్ వచ్చేస్తుంది. ఓకే, దిస్ ఈజ్ 1 అండ్ 3 వచ్చేసరికి 54. సో 10 మిగిలిపోతుంది, ఓకేనా. సో 6 పోతుంది గైస్, ఓకేనా. సో 36 అని చెప్పి మనకు వచ్చేస్తుంది ఇక్కడ 36. ఓకే, 36% వచ్చింది ఇది. సో 36% ఈజ్ మనకేమని తెలుసు? టీఆర్ అని చెప్పి తెలుసు కదా. ఓకే, సో ఇక్కడ టైం ఆల్రెడీ ఇచ్చేసారు కదా మనకు. టైం వచ్చేసరికి 5 అని చెప్పి ఇచ్చేసారు కదా. సో 5R అని చెప్పి అయిపోతుంది. 36% ఈక్వల్ టు. ఓకే, సో దీని నుంచి మనకు ఆర్ ఎంత వస్తుంది గైస్? ఆర్ వచ్చేసరికి మనకు 7 టైమ్స్ పోతుంది. దెన్ ఆఫ్టర్ మనకు 0.2. ఓకే, రైట్. సో 7.2% అని చెప్పి వచ్చేస్తుంది. ఒకసారి క్యాలిక్యులేట్ చేసి చూడండి. ఎవరికైతే ఈ ఆన్సర్ వచ్చిందో ప్రాక్టీస్ చేసిన వాళ్ళకి మీకు కాన్సెప్ట్ అర్థమైపోయినట్లే. ఎవరైతే సాల్వ్ చేయలేదో మీరు ఒకసారి ఇంకా కాన్సన్ట్రేషన్ పెట్టి వినాలి గైస్. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం మనం. ఇన్ హౌ మెనీ ఇయర్స్ 2,500 rupees becomes 2,950 rupees at 6% రేట్ ఆఫ్ సింపుల్ ఇంట్రెస్ట్ అని చెప్పి అడుగుతున్నారు ఇక్కడ. సో ఇక్కడ మనం టైంని క్యాలిక్యులేట్ చేయాలి, ఓకేనా. సో సేమ్ మనం ప్రొసీజర్ అయితే చేంజ్ చేయము. ఓకే, పైన చెప్పిన బోత్ ప్రొసీజర్స్ ద్వారా మనం ఈ ప్రాబ్లమ్ని సాల్వ్ చేయొచ్చు. నేనైతే సెకండ్ మెథడ్ని యూజ్ చేస్తున్నాను. ఓకే, సో ఇక్కడ ఇది వచ్చేసరికి మనకు ఎంత? ఏది? పి అని చెప్పి అర్థం. ఓకే, సో 100% వాల్యూ ఏది? 2500 అని చెప్పి అర్థం. ఓకే, సో ఇక్కడ వచ్చేసరికి సింపుల్ ఇంట్రెస్ట్ మనం సబ్ట్రాక్ట్ చేసేయాలి కాబట్టి ఎంత? 450 వాల్యూ ఎంత అని చెప్పి క్యాలిక్యులేట్ చేస్తే మనకు అర్థమైపోతుంది. ఓకే, ఇక్కడ మీరు అబ్జర్వ్ చేయండి. ఇక్కడ వచ్చేసరికి మనకు ఎంతతో మల్టిప్లికేషన్లో ఉంది? 25తో మల్టిప్లికేషన్లో ఉంది గైస్. సో 450 డివైడెడ్ బై మనం 25 చేసేస్తే మనకు వస్తుంది వాల్యూ, ఒక రిజల్టెంట్ వాల్యూ. సో ఇది 25 1 దిస్ ఇస్ 18 పోతుంది. సో దట్ మనకు ఇక్కడ 18 వస్తుంది. అదే కనుక మీకు డైరెక్ట్ 25 టేబుల్ ఇలా మనకు 18 అని చెప్పి రాకపోతే మనం డైరెక్ట్గా దేంతో 5తో 5 5 అండ్ 5 9 అని చెప్పి అండ్ 0, దెన్ ఆఫ్టర్ 5 1 5 18. ఓకే, ఇలా అయినా మనం చేసేవచ్చు. మొత్తానికైతే ఏం కాదు, ఫ్రాక్షన్ ఆఫ్ సెకండ్లలో మనకు టైం వేస్ట్ అవుతుంది, పర్లేదు, ఏం కాదు. సో 18 అయితే మొత్తానికి వస్తుంది. ఓకే, సో ఇక్కడ 18% అని చెప్పి వచ్చింది కదా, దాన్ని ఇప్పుడు తీసుకోండి. ఈ 18% దేనికి ఈక్వల్ గైస్? ఈ 18% వచ్చేసరికి టీఆర్కే కదా మనకి ఈక్వల్. ఓకే, సో ఇక్కడ వచ్చేసరికి మనకు 6% ఆల్రెడీ ఇచ్చారు 6. సో ఇక్కడ మనం టైం క్యాలిక్యులేట్ చేయాలి. సో ఇది 6 అని చెప్పి ఇచ్చారు. సో 18%. ఓకే, ఇక్కడ ఇటు కూడా పర్సంటేజ్ ఉంటుంది. సో 1 దిస్ ఈజ్ 3. సో టైం వచ్చేసరికి మనకు ఎంత వస్తుంది? టైం వచ్చేసరికి 3 years అని చెప్పి వచ్చేస్తుంది గైస్. ఓకే, ఈ విధంగా మనం క్యాలిక్యులేట్ చేస్తాము. సేమ్ ప్రొసీజర్ యూజ్ చేస్తాము, ఓకేనా. క్వశ్చన్స్ మారినా కానీ ప్రొసీజర్ అయితే సేమ్ ఉంటుంది. ఇంకా ఇన్ హౌ మెనీ ఇయర్స్ సింపుల్ ఇంట్రెస్ట్ రిసీవ్డ్ ఆన్ 6,000 rupees ఈజ్
1080 రూపీస్ ఎట్ 4.5% పర్ యానం రేట్ ఆఫ్ ఇంట్రెస్ట్ అని చెప్పి అడుగుతున్నారు. సో ఇక్కడ ఈ క్వశ్చన్ని మీరు ట్రై చేయండి. ఓకే, లాస్ట్కి ఆన్సర్ని కంపేర్ చేయండి గైస్. సో ఇక్కడ నేను చేస్తున్నాను చూడండి. ఇక్కడ వచ్చేసరికి మనకు 100% వాల్యూ ఎంత, 100% వచ్చేసరికి 6000 రూపీస్. ఓకే, సో ఇక్కడ వచ్చేసరికి సబ్ట్రాక్షన్ చేయాల్సిన అవసరం లేదు, బికాస్ అతనే ఇచ్చేసాడనమాట. సో ఇక్కడ 1080 వాల్యూ ఎంత అని చెప్పి మనం ఫైండ్ అవుట్ చేస్తే చాలు. సో ఇక్కడ మీరు చూసినట్లయితే దేంతో మల్టిప్లికేషన్ ఉంది, 60తో మల్టిప్లికేషన్ ఉంది. 1080 డివైడెడ్ బై 60 చేయాలి. 0కు 0 క్యాన్సిల్, 1 జా దిస్ ఈజ్ ఎంత మనకు వస్తుంది, 1 అండ్ 18 జా. ఓకేనా, సో మనకు 18 వచ్చేస్తుంది ఇక్కడ. సో ఇది 18%. ఓకే, 18% ఈజ్ హౌ మచ్, టీఆర్ పర్సంటేజ్ కదా. ఓకే, సో టీఆర్ పర్సంటేజ్లో మనకు ఆర్ వాల్యూ ఇచ్చేసారు. ఓకేనా, సో 4.5 ఇంటూ మనకు టీ అని చెప్పి రాసుకుంటాము. ఓకే, 18 బై దీన్ని యువతలు తీసుకొస్తే 18/4.5 అయిపోతుంది. సో టీ ఈక్వల్ టు మనకు 4 years అని చెప్పి వచ్చేస్తుంది గైస్. ఓకే, ఈ విధంగా మనం క్యాలిక్యులేట్ చేస్తాము. సో ఒకవేళ మీకు ఇక్కడ ఈ డెసిమల్ వాల్యూ ఎలా సాల్వ్ చేయాలో ఒకవేళ అర్థం కాలేదనుకోండి, ఇక్కడ చేస్తున్నాను చూడండి. 18/4.5 అని చెప్పి తీసుకుంటున్నాను. ఓకే, ఈక్వల్ టు టీ కదా. ఓకే, ఈ పాయింట్ని తీసేయాలంటే పైన 10తో మల్టిప్లికేషన్ చేసేస్తాను. ఓకే, సో 180/45 అని చెప్పి వస్తుంది. ఓకే, సో ఇప్పుడు మనకు ఏ టేబుల్లో 9 టేబుల్లో పోతుంది. 5 జా దిస్ ఈజ్ 20 జా. ఓకేనా, సో ఇది టీ, 5 1 జా 5 4 జా. సో ఇలా అయినా మనం క్యాలిక్యులేట్ చేసేవచ్చు. ఓకేనా, సో ఇక్కడ 4 years అని చెప్పి వచ్చేస్తుంది గైస్. ఓకే, ఇది సింప్లిఫికేషన్ కోసమే నేను చెప్పిన, మనకు ఆన్సర్ ఆల్రెడీ ఇక్కడ వచ్చేసింది కదా. ఓకే గైస్, నెక్స్ట్ క్వశ్చన్ చూద్దాం మనం. ఏ ఫార్మర్ బారోడ్ 50,000 రూపీస్ ఫర్ 5 years from a bank at 8% per annum rate of simple interest for the first 3 years, 10% per annum for 4th year and 12% per annum for 5th year. Find the interest paid by him. టోటల్ ఎంత ఇంట్రెస్ట్ అతను కట్టాడో మనకు అది ఫైండ్ అవుట్ చేయాలి 50,000 రూపీస్ మీద. సో ఫస్ట్ అయితే ఇంట్రెస్ట్ని మొత్తం ఇంట్రెస్ట్ రేటు ఎంత ఉందో మనం క్యాలిక్యులేట్ చేద్దాం. సో మనకు ఈజీగా అయిపోతాయి తర్వాత. ఇక్కడ వచ్చేసరికి క్వశ్చన్ చూడడానికి చాలా అంటే భయంగా ఉంది, బట్ చాలా ఈజీ క్వశ్చన్ ఇది. ఫస్ట్ 3 yearsకి ఎంత ఇంట్రెస్ట్ రేట్ అన్నారు, 8% అన్నారు కదా, 8% అని చెప్పి అన్నారు. సో మనకు టీ ఇంటూ ఆర్ చేసేస్తే ఇక్కడ ఎంత వస్తుంది, మనకు 24% అయిపోతుంది. ఓకే, అలానే 4th yearకి ఎంత అని చెప్పారు, 4th year అని చెప్పి రాసుకుంటున్నాను. 4th year ఓన్లీ 1 year కదా. ఓకే, ఓన్లీ 1 yearకి ఎంత, ఇక్కడ వచ్చేసరికి 10% కదా. సో 10%, 1 into 10% ఎంత, 10%. ఓకే, 5th yearకి ఎంత, 5th yearకి వచ్చేసరికి 12%. ఓకే, సో ఓన్లీ 1 year కదా. 4th to 5th ఓన్లీ 1 year. సో దట్ ఇక్కడ 12%. ఇక్కడ 1 into 12 వచ్చేసరికి మనకు 12% అయిపోతుంది. సో మొత్తం ఎంత అయిపోతుంది మనకు, మొత్తం వచ్చేసరికి 6 అంటే 46 అయిపోతుంది గైస్, 46%. ఓకే, 46% ఈ వడ్డీ రేటుతో మనం ఈ ప్రిన్సిపల్ ఎంత అని చెప్పి తీసుకుంటున్నాం. ప్రిన్సిపల్ వచ్చేసరికి 50,000 కదా. సో 100% ఈజ్ 50,000 అని చెప్పి తీసుకుంటాం, 50,000. ఓకే, సో 46% వాల్యూ మనం క్యాలిక్యులేట్ చేస్తే అయిపోద్ది కదా. సింపుల్ ఇంట్రెస్ట్ వచ్చేస్తుంది, ఎంత అతను పే చేశాడో వచ్చేస్తుంది. ఓకే, సో 46% క్యాలిక్యులేట్ చేయాలి. ఇక్కడ మీరు అబ్జర్వ్ చేసినట్లయితే మనకు ఎంత వస్తుంది, 500తో మల్టిప్లికేషన్లో ఉంది. ఓకే, 500తో మల్టిప్లికేషన్. సో ఇక్కడ కూడా 500తో మల్టిప్లికేషన్ చేసేయండి, మనకు ఆన్సర్ వచ్చేస్తుంది. ఓకేనా గైస్. సో గైస్ ఇక్కడ 23,000 అని చెప్పి మనకు ఆన్సర్ వచ్చేస్తుంది. ఓకే, సో ఇది ప్రొసీజరు. క్వశ్చన్ చూసి మాత్రం భయపడిపోకండి. ఓకే, చాలా ఈజీగా ఉంటాయి, మన ప్రొసీజర్స్ చాలా ఈజీగానే ఉంటుంది. సో గైస్ వీడియో లెంత్ పెరుగుతుంది కాబట్టి నేను ఇక్కడితోనే స్టాప్ చేస్తున్నాను. ఓకే, రిమైనింగ్ వచ్చేసరికి నెక్స్ట్ పార్ట్స్లో చూద్దాం మనం. ఓకే, సో గైస్ ఇప్పటికీ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే ప్లీజ్ టు సబ్స్క్రైబ్ టు అవర్ ఛానల్ అండ్ షేర్ విత్ యువర్ ఫ్రెండ్స్. ఓకేనా గైస్. సో థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.